냉장고에 넣으면 하루 만에 독이 되는 음식, 냉장고가 만능은 아닙니다. 오히려 상온에 두는 게 안전한 음식들이 있는데요. 장보고 나면 이 4가지를 꼭 기억하세요. 첫째, 수박입니다. 수박을 자른 뒤 랩에 싸서 냉장고에 넣으면 황색 포도상구균 같은 세균이 3000배 증가합니다. 남은 수박은 깍둑썰기해서 밀폐된 반찬통에 보관하세요. 두 번째, 감자. 감자를 냉장고에 넣으면 전분이 당으로 변해 이 감자로 튀김을 하면 2급 발암물질인 아크릴 아마이드가 생깁니다. 감자는 꼭 어둡고 서늘한 곳에 보관하세요. 셋째, 양파. 양파를 냉장고에 넣으면 냉해로 곰팡이균이 부패합니다. 바람이 잘 통하는 상온 보관이나 진공 포장하세요. 넷째, 바나나. 바나나를 냉장고에 넣으면 멜라닌 갈변으로 후숙이 안됩니다. 바나나는 상온에 보관하거나 껍질을 벗겨 냉동하세요.